힛은 수량이나 수준, 어떤 정도 등이 얼마 얼마에 달하다. 또는 장소에 도착하다. 이르다. 다시 한번요. 수량이나 수준, 정도 등이 얼마 얼마에 달하다. 두번째, 어떤 장소에 도착하다. 이르다. prices hit a new low. 물가가 최저치를 기록했습니다. 상륙부대는 hit the beach at dawn. 새벽에 해안에 도착했습니다. 이를 얻습니다. hit a record란 말 잘 쓰이죠. hit a record. 기록에 달하다. 그래서 최고 기록이나 최저 기록 둘 다 가능하겠습니다. 최고 혹은 최저에 달하다. hit a record. hit a record. hit a record.